আমরা যখন বইছি সারা গ্রুপর মানুষ, মেঘর দিন কুনুবায় যাইবার জাগাও নাই। ও, কিতা করতা, এক কাম করো। কিতা অবস্থা তো তুমি জানো কিছু। ওটা কিছু কও, আমরা দেখি, আমরা ওটা কও এক লাইনে, সময় গেল আর একিলিলাম। অয়, অয়, ওটা কিছু কইলে বালা। বালা। জানাও যাইব। জানার জিনিস। কও। তো কথা অইলো তুমারে কই। কই। মনো করো গেলায় তুমি একটা বিষর দোকানো, বিষ বেচইন যেন। অয়। যাওয়ার পরে গিয়া কইলায় যে, "আমারে কিছু বিষ দেও, কিছু পরিমাণে বিষ দেও।" বিষআলায় কইলো, "তুমি কত পরিমাণে বিষ নিতায় এবং তুমার ঘর কানো?" এক কথায় কইতায়, তার সময় খুব কম, কিন্তু এক কথায় তারে কই দিতায়। এক কথায়? কইতায়। দুইটা জিনিস এক কথায় বুঝাইলিতো যেন, বিষ কতখান আর ঘর কানো। কতখান কই দেয় যেন, বিষ আমার 3 কেজি লাগে, রানীঘাট নিয়া গাড়িতাম। যাও বা, তুমি এক আগুয়া মানুষ। ইখান তো অইলো না। তুমারে কইয়ার আমি। হ্যাঁ। তুমার বাবায় বাজারো পাঠাইছো। হ্যাঁ। পাঠানির পরে তুমি বাজার থাকি কিছু জিনিস লইয়া গেছো। তুমার আতো কিছু জিনিস আছে। হ্যাঁ। বুঝছো না নি? অয়। বাবায় ওদিকে তুমারে কুনু একটা জিনিস তান জমিনর মানে খেদাবাল্লা করতরা, হ্যাঁ। তুকাতুকি করতরা, হ্যাঁ। তুকাতুকি করতরা। অয়। তুকাতুকি করা অবস্থায় বাবায় ওদিকে তুমি জিনিসটা লইয়া গিয়া আজিছো, তুমার আতো যে সামান, সামানটা লইয়া গিয়া আজিছো বাবার দ্বারো, আর বাবায় ওদিকে ডাকিছইন। বাবায় দুইটা কথা, মানে একটা কথা কইছইন, তুমি কিতা জিনিস আনছো আতো করিয়া, আর বাবায় যে ডাকিছইন, ডাকার উত্তরটা আর কিতা জিনিস আনার, অউ দুইটা জিনিস এক কথায় কইতা। ও। আশি না? আশি। আশি অইলে তো বাবারে কইলায় তো ঠিক আছে, আইয়ার, কিন্তু আশি কইয়া কুনু সামান জিনিস নাই তো। জিনিস আছে নি? শেষ অইছে, এগু তাইন পারছইন না। পারছইন না। পারছইন না। তাইন তো পাইলা না। 3 নম্বরে তানে জিগাই না? তানে এক জিগাই। তাইন তো আশা পারতা। পারবা। ফোন আইছে না কেন? জিগাও। জিগাও তো। আচ্ছা, এখন অইলে তুমারে কইতে আর তুমি গেছো, মনো করো আমরা রানীঘাট বাজার আছে, বাজার চিনরায়? রানীঘাট বাজারো যাওয়ার পরে দুইটা দোকান দুই সাইডে নিশ্চয়ই আছে, দেখছো তো? দেখছি। তুমার আতো একটা সামান আছে, বস্তু আছে, বিক্রি করবার বস্তু। হ্যাঁ। বস্তুটা তুমি আতো অলা ঝুলাইয়া লইয়া দাঁড়ায়। যখন দুই দোকান দুই সাইডে থাকে তো, থাকা ওখানো একটা দোকান, ওখানো তুমি মধ্যখানো গেছো, মাঝখানো গেছো, যাওয়ার পরে একদিকে ডাকের একজনে, ওদিকে আয়, আরেকজনে জিগাইছে, "এই তোর আতর সামানর দাম কত, বস্তুটার দাম কত?" দুইজনটা এক কথায় উত্তর দিতা। যে সামানটা লইয়া গেছো, ওগুর দাম কইতা, আর একজনে ডাকিছে, তার উত্তরটা দিতা। ডাকার একটা উত্তর আছে না, আর বস্তুর উত্তর যেটা, এক কথায়। এক কথায়। এক কথায় বুঝাইলিতো, দুই কথা না। চিন্তা করো, চিন্তা করো, ব্রেন খোলা। চিন্তা করলে জিনিস বাড়ে, বুদ্ধি বাড়ে। আচ্ছা, আমি আর আবার দিমু। আচ্ছা, তুমি পারছো না, না? তানে জিগাই একটা, না? হ্যাঁ? জিগাইলাও। তানে জিগাইতাম, মনো করো তুমি তুমার ছোটকালে একটা বন্ধুর লগে পড়িছো। ছোটকালে পড়ার পরে, বন্ধুর লগে পড়া শেষ অওয়ার 20 বছর পরে বন্ধুর লগে আবার দেখা অইছে, 20 বা 30 বছর পরে, ঠিক আছে? দেখা অওয়ার পরে বন্ধু তুমারে কইছে, তুমার বর্তমানে ঘর কুন জাগাত করছো এবং তুমার ছেলে কতজন, এক কথায় কইছো। বুঝছো নি মা? বর্তমানে ঘর কুনখানো করছো এবং ছেলে কতজন, এক কথায় কইলি। আমার কিচ্ছু নাই। ইটা তো উত্তর অইলো না। আমার ছেলেও নাই, ঘরও নাই, আমার কিচ্ছু নাই। না, ইলা তো অওয়ার কথা। শেষ, শেষ। পারছইন না? পারছইন না, এই। তো ব্রেনে কাম করের না? না। আপনারে কই না? বুধ হয় আর মনে হয় পারিলে, সারাই পারছইন। মনে হয়। দেখি, সে ঘুমিয়ে আইস, কিতা পর্যন্ত পারে। ডাউট মারে। আর কইতাম নি? কও, কও। কইতাম তো, সময় কটা বাজে? ক্লাসর টাইম শেষ নি? আচ্ছা, তুমি মনো করো গেছো একটা টেইলার দোকানো। কই? কিছু কাপড় লইয়া। কই শার্ট? মনো করো একটা টেইলার দোকানো গেছো। যাওয়ার পরে কাপড় লইয়া গেছো, টেইলারে যাওয়ার পরে কইছে, কিন্তু কাপড় লইয়া আইছো, বানাইতায় কিতা কাপড়? কুন কুন ধরনর কাপড় বানাইতায়? কত ধরনর কাপড় আছে? কুন ধরনর কাপড় বানাইতায় এবং তুমি জাতি কিতা, মানে তুমার ভাষাগত জাতি কিতা? মনো করো কইলো তুমি, তুমি দুইটা এক কথায় বুঝাইতায়। কাপড়র নামটা কইতায়, মানে কুন ধরনর, কুন ডিজাইন কাপড়? জাতি কিতা? জাতি কিতা, এক কথায় কইতায়। কইলেই ষাঁড়, কিতা কও? ষাঁড়? ষাঁড় তো অয় না। অইলো না, আপনারে কইয়ার কইলেই ষাঁড়। আমার পুন্না বাড়ির কথা কইলে পাঞ্জাবি। অই গেছে। অই গেছে। অই গেছে। মনে হয় পারিলাইছি। পারিলাইছো। পাঞ্জাবি কইতে আর এলা করিও না। পাঞ্জাবি কইতে কিলা বুঝাইলা, থুড়া কইবায়নি? তুমি ফিরিয়া কও তে। ফিরিয়া কও। তো গেলা টেইলারর দোকানো, যাওয়ার পরে তুমি একটা কাপড় লইয়া গেলা। পাঞ্জাবি, টেইলারে জিগাইছইন তুমার কিতা জাত? মানে কুন ভাষাভাষীর মানুষ? ভাষাভাষী মানুষ, আর কিতা বানাইতে আইছো? এক কথা। ও, পাঞ্জাবি জিনিস। পাঞ্জাবি। ঠিক আছে। তে ফেকু মিয়া মনো করি নাও। কাম করিচ্ছো। আছে মাথাত কুনতা? না, আছে, হুন্না মানুষ তো। হুন্না মানুষ। তে শার্ট তুমি প্রাইজ কুনতা দিবায় নি? ওই দিমু, দিমু, ওই পাইবা। কেনে পাইতা? তেড়া অইয়া চাইও না, পারিলাইছি। আমি ওটা কইয়ার। কও। তুমার পাল্লা রইছে না? আমার পাল্লা, কও, দেখিলাই কিতা। পাইলে বাঁচি যাইতা। লাস্ট ম্যাচ কইয়া উঠি যাই। তে তুমি কও চাইন, এমন একজন মানুষর নাম কও, মানুষর নাম অইতো। ইটা তো সোজা ব্যাপার। যার নাম মানে ডাইনে থাকি লেখলে যেলা পড়া যাইবো, বাউয়ে থাকি লেখলে ওলা পড়া যাইবো। দুইও বায় সমান। ও, ইটা কিতা কইলা? বানান সমান অইবো। পেচ খাইছে। খাইছে পেচ। মনো করো, ওদিক থাকি যে লেখলে যেটা পড়িবা, ওদিক থাকি লেখলে ওলা পড়িতা। এমন এক মানুষর নাম কইতা। মানে, যেবা থাকি পড়িবা নাম same. Same, same দেখাইবো। এমন এক মানুষর নাম কইতা। মানুষর নাম অইতো কিন্তু। অইন্য কুনতা নাম অইলে অইতো না। তুমি তো আমারে একবারে ফেসাইয়া খেছিছো কিন্তু, আবার মনে অয় ঘুষ খাইছো। না, ইনো তো ঘুষ খাই। ফেকু মিয়ার মাথাত আছে, তুমি ইতা বুঝতায় না। ছাড়, ওলা না কথা। এক কাম করি। আমি কেউরর সাহায্য লইতাম পারি না? লইতে পারবা, পারতা না। তোরা ট্যালেন্ট দেখিয়া কইছিলাম, তুমি ফেকু মিয়ার সাহায্য লইতায়, বুঝবায় আর আমি কইলাম না মনো। তোরা ট্যালেন্ট দেখে সাহায্য আর লইয়ার না, আমার নাই নি। মনো করছিলাম তুমি তোরা ট্যালেন্ট আছো, আমার আর নাই নি। কইতাম না, কইতাম না, কইতাম না তোমার। মনো করছিলাম তোরা ট্যালেন্ট আছো, তুমি কইতে পারবা, এর লাগি কঠিন প্রশ্নটা তোমার লাগি রাখলাম। আমি অগু আমার ভিউয়ার্সর গেছে দিলাইলাম। তারা কমেন্ট করিয়া অগু কউক্কা কিতা অয়, আমি তো পারছি না। আচ্ছা, আচ্ছা। আর তুমি সারারে সুজা সুজা ধরাইয়া আমারে আইয়া অগু ধরাইছো, বা হারাইতে অয়। ইতা না পাইলে শার্ট ওলা কইন। আমি অগু ভিউয়ার্সর গেছে দিলাইছি। ও আপনারা অগু বুঝিয়া কইন কিতা কইতা। এগু কিতা অইবো কিতা না, আমি আর কুনতা জানি না। আপনারা অউ দেখছইন নি, অনো খালি সাহায্য কইতে তাইন মনো করছইন তানে হারাই দিয়া। বুঝবায় আর, বুঝবায় আর, আমি সবতা বুঝবায় আর। ইটা কলে কলে বাদে শার্টে কইয়া দিতায়। তারা যদি আমারে কইবা, আমি তোমার শার্টে কইয়া দিতায়, কলে কলে, বুঝবায় আর। আচ্ছা, অইবো। আচ্ছা, আমরা আস্তে আস্তে উঠি যাই। আর নাই নি? না, আর কিতা করো? মেঘর দিন উঠিয়া যাইতায় কেনে বা? মেঘর দিন দেখো চাই। ওই মেঘর দিন যাইতায় কেনে? কিতা কথা, উঠি যাইতাম। ওই উঠি যাই, কিতা কথা যাইতায়? আর উঠতায় নি, বউ বা, ফেকু মিয়া কিতা কও? মেঘর দিনে যাইতায়। করতায় কিতা বাবু? কিতা রে বেটা, না, সব ইনো জমিয়া কিতা করো? তুমি কুনবায় থাকিয়া? না, অনো মাত হুনিয়া। ও বেটা, মুরব্বি বেটা দেখে উঠবো না, জাগা দেও। ও। জাগা দেও। আচ্ছা রে বাবা, বাবা। অনো তুমি তান সবরে বুয়া দেখি আওয়াজ দেয় রে দিয়া। বালা করছো। ও। আইসিয়া। বুঝবায় আর তুমি অনো ফেকু মিয়ার গন পাইলিছো। কুন্না খাতিরে, কিলা পাইছো? বালা করছো, তো সুন্দর করছো। না, ইগু রে ভাই, ইগু আমার লগর ভাই। দেখিস, ভাই, দেখো। কিতা করদায়, ফালাইও না, ইগু না অইলে না, আমরা বইছলাম মেঘর দিন, থুড়া মাতিয়া উঠে যাইতাম কি চাইয়া। তোমার এখন চাচিরে লগে লইয়া তো আটিতাম পারতাম না, বুঝছো নি? ও, ওগু চাচি বড় করিয়া আটিয়ার, বুঝছো নি? ও, হালত। চাচি করা না কিতা? কোনো কষ্ট অইছে না তো, না? না, বা। না, ফাটাই দিছি বা। ওই, ওই। ওইটা কিতা বা? ও, ওটা সমাজ, ও। চলা যাইতো না। ইলা যদি কেউ মারামারি, ও। তোমার চাচি দিলে তো আরো জন দে। না। আমার মা তো কোন। মুরব্বি মানুষ আমরা ইতাত নাই তো আইছে। নাই, নাই। চাচা আইছইন, তান গেছে থুড়া কিছু হুনি আমরা কুনতা। ও, হুনা। কুনতা কিছা উছা বালা কুনতা। দরকার, দরকার। সময় যাউক। কও চাচা। আমি কইলাই না ভাই কুনতা। তুমি আগ কাটিলাও। ও ভাই, তোমার চাচিরে তুমি যেটা শুরু করছো না, তোমার চাচিরে কইতাম না। মার্ডারর আসামি বানাই দিবা, ভাই দিল রে বাবা, ভাই দিল। মার্ডারর আসামি বানাই দিবা। না, থাও কি করবো আমার বলতা। চাচির লগে গফসফ করা যাইবো নি? না, ইটা তো তুমি যাও গিয়া, আরেক মাতো। শেষ অই গেছে। সাঁতার যাও। পুরানা হাতির আছে। ও, আচ্ছা। ইয়া আল্লাহ। তে কিতা উদ্দেশ্য করিয়া ইনো সব সেংরাইন সুংরাইন জমিয়া বইলায়, আমারও আনিয়া বয়স্ক বেটা হারাইলায়। কুনতা কও না। কুনতা কও, কুনতা কও। কিতা কইলা? আর সময় যার না, বুঝছো না? তোমার দাদির দিবলা ফুইলা জোয়ান কি আছলো, বুঝছো নি? আই রে, স্কুলো যাইতাম, মুড়ি ভাজিয়া নিতাম, আমি তাইরে দিতাম, তাই আমারে দিত খাবাইয়া, ভাই মাস্টরে পড়াইতা। ও কথা করে বাদে পড়াশোনা বাদ দিলাইলাম, বুঝছো নি? এমন বেকার অইলাম, আর তুমি জানো আর বেকার অইও না। তোমারে তো হঠাৎ পাইলিছিল, এর লাগি বেকার অইছো। ও, কিতা করবা এখন? ওটা কই আর তোমার তান্ডে, ইটা পস্তাইবা রে। দোষ লো, বুঝ ভাইয়া। ইটা পস্তাইবা, বাবা, অকলে পড়াশোনা করিও রে ভাই, নকল বুঝছো নি? নাতি অকল পড়াশোনা করি। আচ্ছা, আমিও যাইতাম আসলে ভাই, যে কিতা হুনাইতাম রে বা তোমার। হুনাও, একটা হুনাইলাও, আমরা উঠি যাইতাম। একটা তো হুনাও। আছে কিতা ভিতরে দেখি। ইটা একলা তো বুড়া মানুষর ডার কেউ লই না, বুঝছো নি? আচ্ছা, আমরা আছি, হুনাও। ও, ফুত্তি উত্তি তুরা তুরা পড়ি আর কি, আনছি আমি। না, আমি হুনছি, তুমি ফুত্তি পড়ো। আনছি আমি। আমরা বয়স্ক মানুষর সম্মান দেই। আর লাগে আপনারে কেউ নাও দিতে পারে, আমরা দিয়ার। আপনে হুনাইন। ইয়া আল্লাহ মাবুদ। কিতা আমির হামজার অগু হুনাইলাইতাম নি তোমার থামবে? হ্যাঁ? ইতা বই আমার লগেও থাকে। ওই, আমি উফরিয়া না বইলে তো আবার পারি না। দেই রে, তোরা সেরকম তো বই, কোনো উফরিয়া বই। চউখেও তো ধরে না রে বা। আচ্ছা। আমার গলাত ধরিও তুরা তুরা, এরে, এরে। বুঝছইন? গলাত ধরিও। আচ্ছা, ওটা ধরবা, আসুন তো তা। আর এই বলিয়া আমির হামজা করিল গমন, অনুর বৈরাট ঘরে দিবে দর্শন। বাহ, বাহ। আরে কি কারণে কান্দে বেটা? আহ রে, গলায় মানেরা রে না। গলাত ধরতাম কইলা তাইন বা। না, আমারে না, আমারে। হ্যাঁ? আরে কি কারণে কান্দে বেটায় কইতে না পারিল, কে বা তারে মাইরা, আরে বাবা, আমার গলাত ধরিও না। গলাত ধরবার লাগি কইলা না। আমি কইয়া দম লইমু না নি, তুমি দেন আরে অখান কইয়া ফুরাইও। ও আচ্ছা। আরে কি কারণে কান্দে বেটায় কইতে না পারিল, কে বা তারে মাইরা দইরা সাইবার করিল। হা, হা। বুকের বাটা বলি বারে বার রে, কেন বা কান্দে বেটা হইয়া সারকার। দাঁতে না নিব, দাঁত কোন ফড়ি গেছে, তার আসিও না, আসিও না রে বেটা, আসিও না। ইতা বুঝবা, একদিন বুঝবা, বুঝবা। কার না, লাস্টে কার আইব? আমরা যাইবার লাগি কার আর আইব? এই না, না, বলিয়া ফুর্তি। আরে বেটা, তোমার তান সেংরা বাটি জুকরান তোর ফোন বন হয় না, না নি। যা ফুরাও। আর এই বলিয়া আমির হামজা করিল গমন, অনুর বৈরাট ঘরে দিল দর্শন। ও চউখে আর ধরছে না, বুঝছো নি? যার কিন্তু দম বাড়ি। তাই বুঝি না কিতা? পারছি না আর দেবা, আর পারছি না, হাতি, আমার চউখে মানের না। না, না, আরো বুঝুন। দাও, দাও। আচ্ছা। আর বানেসা বিবির কাছে করিল গমন, কও বানেসা তুমি কোথা কর দিবা যে দর্শন। আরে ঘোড়াতে চড়িয়া মরদ হাঁটিয়া চলিল, এক লাফ দিয়া মরদ 30,000 মাইল গেল। আরে এই বলিয়া কইতে কইতে করিল শুরু। আরে এই বলিয়া কইতে কইতে করিল শুরু। আর বেটায় মারিয়া পড়িল গরু। তিন গরু খাইল বেটা এক জাগায় বসিয়া। এই বলিয়া, আইরে নাতি অকল কিতা কইতাম রে বেটা, তোমাদের নাতি কানো রে? কিতা করা? আছি আমি। তুমি আছো নি? কিতা কানো ভালা লাগছে না ইতা? না, ইতা সারা ইতা হুনতে হুনতে তারা ঘুম আইছে, তারা উঠিয়া গেছে। ভালা লাগছে। আমি বুঝছি তো, আমি হুনাত না। তে আর তুমি বুঝছো? তুমি ফুত্তির মর্ম তুমি বুঝছো আমি রে। হুনাত এক জোড়াও না। তে? আমিও তো আমার সামানটা আটাই লই যাইতাম, আমার সব কাম শেষ। আমি ইতা হুনাত হুনাত বইছি না। তার মানে তোমারও ভালা লাগছে না, না? ও না, ইতা কান্দি। ওটা এক ফুত্তি হইল। এ, আমারও ওখান দিয়া দাও, তে ভালা লাগতো না, আমার ভালা এখানে লাগছে। অভিনয় বা বিনোদনের মাধ্যমে সচেতনতা জাগিয়ে তুলতে সমাজে চলতে থাকা রাজনৈতিক কুপ্রভাব, সামাজিক কুসংস্কার, বিভিন্ন ধরনের কুপ্রথা থেকে সমাজকে সচেতন করার প্রচেষ্টা মাত্র। দয়া করে এগুলো শেয়ার করে আমাদেরকে সাহায্য করুন। ধন্যবাদ। ধন্যবাদ। ধন্যবাদ।